해피 뉴 이어. 여러분 안녕하세요. 설 명절 기간 동안 잘 쉬셨는지요? 이번 제가 소개해드릴 영상은 바이크 라이딩입니다. 제가 루앙프라방으로 백패킹 여행을 갔을 때 거기서 머물고 있던 숙소에서 황시폭포로 라이딩하는 과정을 촬영한 영상입니다. 스쿠터 주행 거리는 황시폭포까지 대략 29km 정도였고요. 시간은 45분에서 50분가량 소요되었던 것 같아요. 그런데 혼자 이렇게 떠나온 여행이라 최대한 그 안전한 라이딩을 최우선으로, 그러니까 최우선 목표로 삼았죠. 그리고 또 되도록이면 마음의 여유를 가지고 이번 라이딩에 임했습니다. 잠시 다음 영상에 대해 미리 알려드리고 싶은데요. 이번 라이딩 영상 다음으로 소개될 영상이 황시폭포 여행기와 그리고 이날 저녁 방문한 루앙프라방 나이트마켓을 보여드리려고 해요. 나이트마켓은 제가 찾아갈 때마다 항상 재미난 풍경과 새로운 숨겨진 면들을 보여주더라고요. 그래서 루앙프라방 여행 중 제가 매일 저녁 찾아갔어도 그만큼 질리지 않았던 곳 중 한 곳이었습니다. 이번 영상 같은 경우는 제가 라이딩하고 가면서 보았던 그 라오스 시골 풍경을 다시 한번 추억해보기 위해 제작된 영상입니다. 그런데 아무래도 주행 영상만 주구장창 보여드리면 지루할 수도 있을 것 같고 해서 오늘은 라오스나 루앙프라방 여행 관련이 아닌 제가 여행을 다니는 계기와 나홀로 여행을 할 때 촬영에 대한 개인적인 느낌, 또 왜 이걸 시작하게 되었는지, 그런 모티브라고 해야 되나요? 그런 것들에 대해 이야기를 해볼까 합니다. 맨 처음 나홀로 여행을 떠나게 된 계기가 그 모 교육방송국 채널, 거기서 방영했던 여행 관련 다큐멘터리 프로그램을 시청하고 나서였어요. TV에서만 보던 장소들을 내가 직접 찾아가 보면 어떨까 하는 그냥 작은 막연한 호기심에서 출발을 했었습니다. 그 호기심들이 무럭무럭 자라서 그 계획을 세우고 비행기표를 예약하는 실행 단계를 거치고요. 제가 여행지에서 겪는 해프닝들로 하루하루 성장해가는, 성장한다? 적당한 단어가 생각 안 나는데 그렇게 지나왔던 과정들을 기록하고 그렇게 영상 작업들을 해온 지 어느덧 5에서 6년이라는 시간이 훌쩍 지나 있더라고요. 그런 과정에서 그렇게 여행지에서 만났던 추억들이 여러 갈래 가지들로 뻗어나가고요. 한 그루의 나무가 되어서 아직도 성장하고 있다는 사실이 가끔은 놀랍고 믿기지 않을 때도 있습니다. 그런데 제가 말하고도 너무 어렵네요. 쉽게 말해서 제가 만든 유튜브 채널 성장기에 대한 이야기라고 할게요. 나홀로 다니는 여행과 여행 기록을 담는 영상은 저에게 많은 변화를 가지고 왔어요. 그 5, 6년이라는 세월 속에서 그 변화들을 잘 감지하지는 못했어요. 그런데 이렇게 몇 해 세월이 지나고 이렇게 과거를 돌이켜 보니까 제가 꽤 많은 일들을 벌려왔고 해오고 있더라고요. 초창기에는 여행을 기록한다는 개념도 없었고 뭐 무작정 이곳저곳을 떠돌아다니기만 했었습니다. 그러면서 만난 멋진 풍경들을 보고 이런 멋진 장면을 나 혼자 본다는 게 너무 아쉽다는 생각을 하게 되었고요. 그렇게 해서 시작된 내가 본 것들을 남들과 나누자는 생각에서 시작해 생애 처음으로
나홀로 떠났던 필리핀 여행에서 여행 영상과 사진들을 기록으로 남기기 시작하게 됩니다. 그게 아마 4년 전쯤인가 5년 전쯤인가 였던 걸로 기억해요. 제가 처음 시작할 당시만 해도 구입한 지도 한참 지난, 그것도 한 5, 6년도 더 지난 구닥다리 스틸 카메라 하나하고 짭프로 그 뭐라 그러죠? SJ4000이었던가? 그 모델을 가지고 처음 시작을 했더랬죠. 참고로 지금 이 주행 영상 같은 경우는 제가 중고로 소니 액션캠이라는 모델인데 HDV100인가 그걸 거예요. 뭐 근데 요즘은 뭐 3000번대 4K 영상 담는 그 액션캠도 뭐 끝물이라고 하던데 아직 저는 이걸 사용하고 있습니다. 뭐 어쨌든 사진과 영상에 대해 그 당시에는 뭐 전문 지식이 전무했던 때였고요. 그래도 뭐 여행 중 뭔가를 찍고 추억을 남기기 시작하면서 저한테 휘발성 강했던 일회성 즉흥 여행들이 하나둘 저에게 새로운 의미로 다가왔어요. 그리고 생각날 때마다 꺼내볼 수도 있는 그 어떤 뭐라 그러죠? 뭐 시청각적인 기록이 되어져서 제가 여행 중 놓쳤던 또는 모르고 지나쳤던 장면들, 그런 장면들이 제가 편집해 놓은 영상들을 다시 모니터링 하면서 저한테 새로운 의미와 즐거움으로 다가왔어요. 하지만 그 과정들은 순탄치만은 않았어요. 그리고 결코 짧은 시간에 이루어진 결과들이 아니었거든요. 굉장히 긴 장고의 시간을 기다린 거, 그 막 뭐라 그러죠? 형체가 없었던 것들이 구체화되는, 뭐 다시 말해서 막 미지의 세계로 연결된 고리가 아주 천천히 현실화되는 막 그런 과정 속에서 기나긴 기다림이었어요. 아, 너무 어렵다. 내가 말하고도. 쉽게 설명드리자면 현실적으로 영상을 만드는 초창기에는 제가 여행을 끝내고 돌아와도 마땅히 영상을 편집할 프로그램도 없었고요. 그리고 원래 가지고 있던 저장 매체였던 오래된 하드 드라이브도 더 이상 영상을 넣을 수 없을 정도로 공간이 꽉 차 있었습니다. 그 당시만 해도 제가 뭐 본격적으로 뭔가 여행이나 여행 제작에 포커스를 맞추던 시기가 아니었어요. 그렇게 딱 하나 가지고 있던 1테라 하드 드라이브가 여행 영상만 있었던 것도 아니었고요. 이것저것 답답한 뭐 학습 자료들 뭐 이런 것들이 보관 중이라 더 이상 영상을 찍지는 못하고 그 하드를 오랫동안 방치하게 되죠. 그런데 문제는 또 있었어요. 왜냐하면 제가 가지고 있던 노트북이 너무 오래된 저사양 모델이라 편집을 원활하게 할 수 없는 환경이었어요. 뭐 아시는 분들은 아시겠지만 대부분의 뭐 편집 프로그램들은 높은 고사양을 요구하는 것들이 태반이었으니까요. 뭐 그렇다고 그런 편집 프로그램 또한 있었던 것도 아니었어요. 그래도 그 와중에 불행 중 다행이었다고 해야 되나요? 기본적인, 아주 기본적인 컷 편집에 대한 개념들을 제가 오래전 독학으로 조금이나마 알고 있었다는 거죠. 제가 말씀드리는 거는 전문가 수준이 아닌 그냥 정말로 초보적인 그냥 영상 컷 편집을 말하는 겁니다. 제가 처음
처음 접해본 편집 툴이 윈도우 XP하고 윈도우 7에서 무료로 제공되던 무비 메이커였습니다. 아시려나요? 그런데 무비 메이커는 제가 봤을 때 전문적인 편집 툴은 아니었어요. 뭐 그냥 간단한 컷 편집 정도? 그 정도만 할 수 있었고, 몇 개 없는 폰트, 자막, 그리고 촌스러운 트랜지션이 전부였으니까요. 아무래도 여행 영상을 무비 메이커로 작업하기엔 조금 부적합하다고 판단하고, 그렇게 또 2, 3년 정도 여행 영상 소스를 또 여전히 방치하게 되죠. 그러다 그러다 제가 활동하던 뭐 인터넷 커뮤니티 사이트 자료실에 우연하게도 파워 디렉터 라이트 버전을 발견하게 됩니다. 그래도 뭐 무비 메이커보다는 조금 나은 편의성으로 당시 범접할 수 없는 가격대의 베가스랄지 에디우스, 뭐 파이널 컷 프로보다는 직관적이었고요. 무엇보다 무료였습니다. 그리고 가지고 있던 이 성능 구린 노트북에도 어느 정도 그냥 착하게 돌아가주는 가벼운 편집 프로그램이었죠. 요즘 젊은 친구들 말로 해자였습니다. 해자. 아, 잠시만요. 여기 차가 제 옆으로 지나가잖아요. 이 차들이 한 세 대쯤 이렇게 지나가는데, 그 지나가고 나서 제가 저한테 혼잣말로 막 뭐라고 다그칩니다. 이거 굉장히 중요한데, 그 스쿠터 운전을 하다 보면 나도 모르게 앞에서 이렇게 추월해가는 차들을 따라가려고 스피드를 내는 경우가 있어요. 이거 굉장히 위험합니다. 잠깐 한번 들어보시겠어요? 왜 이렇게 스피드 내냐? 안 급해. 안 급해. 길 이런데 왜 빨리 가? 천천히 가, 천천히. 할 필요 없어. 빨리 가봐야 뭐 할 거야? 천천히 가. 저거 지나간다. 저거 쫓아가려고 그러는데 천천히 가. 라오스 도로가 굉장히 파인 곳도 많고 운행하기 위험한 구간들이 꽤 많습니다. 혹시 라오스에서 렌트를 해서 운전을 하시려고 하는 분들은 이 점 유의하시고 운행을 하셨으면 하는 바람입니다. 자, 그럼 다시 아까 하던 이야기 계속 하겠습니다. 파워 디렉터가 그 라이트 무료 버전이라 제약된 기능들이 아주 많았던 것도 사실이지만, 그 당시 초보 유튜버였던 저에게, 지금도 초보지만 이것도 감지덕지였어요. 그래서 제 컴퓨터에 파워 디렉터를 라이트 버전을 깔아두고요. 그동안 오랫동안 삭혀두었던 여행 영상 소스들을 하나 둘씩 편집하기 시작합니다. 물론 초창기라 영상 하나 올리는데 뭐 일주일도 넘고 보름도 넘고, 뭐 그냥 하기 싫으면 막 저리 던져뒀다 생각나면 또 하고, 그렇게 유튜브 업로드를 하던 시절이었습니다. 그럴 즈음에 잠시 여행을 다니는 것도 뜸해지고, 한참 제가 목공 수업에 빠져 배우러 다니기 시작했었습니다. 그리고 가지고 있던 짭프로 그 SJ4000 액션캠으로 목공 수업에 있었던 일을 찍기 시작할 때가 이때쯤입니다. 일주일에 한 번 있었던 가구 목공 모임이라 영상을 찍어뒀다 다음 목공 수업하러 가기 전까지 영상 하나씩은 유튜브에 업로드할 수 있겠더라고요. 일주일에 간단한 목공 수업 영상 하나, 그까짓 것 하고 막 찍고 막 편집해서 막 올렸더랬죠. 그런데 이게 계기가 된 것인지
그런 편집 루틴들이 재미가 있어지더라고요. 한 달짜리 목공 수업을 마지막으로 더 이상 뭔가 취미로 할 수 없어진 저에게 편집 작업은 뭔가 새로운 할 거리로 다가온 거예요. 그때쯤 묵혀뒀던 여행 영상들이 실은 본격적으로 제가 편집 작업을 시작하게 됩니다. 이렇게 하나 둘 작업물을 유튜브에 올리고 업로드를 하다 보니 재미도 생기고, 액션캠 하나 들고 제가 살고 있는 동네 시장이나 대학교 캠퍼스 행사들을 막 돌아다니며 찍고 편집하고 유튜브에 올리고 했었죠. 또 연예인들이 오는 큰 행사도 구경 가고, 그렇게 하다 보니까 신기한 게 연예인들이 오는 행사에 거기서 제가 놀라운 광경을 목격하게 됩니다. 제가 보기에도 거대하고 비싸 보이는 카메라들을 들고 행사장 좌석 맨 앞에서 촬영을 하고 계시던 나이 지긋하고 중년 일반인 분들이 제 눈에 띄었어요. 저는 바로 이분들이 그 직캠 영상을 찍어 유튜브에 올리시는 분들임을 좀 직감했었죠. 다른 건 다 제쳐두고 그분들이 가지고 계신 카메라들과 그분들 포스가 굉장히 멋있더라고요. 신기했던 건 멋진 댄서들과 육감적인 여자 가수들을 찍으시며 전혀 부끄러워하지 않는 전문가들 포스가 범접할 수 없는 분위기였어요. 분명 제가 보기에는 일반인들이셨는데 말입니다. 그 소위 말하는 덕후분들이셨던 것 같기도 하고요. 근데 좋게 포장하자면 저렇게 멋진 취미를 가진 분들도 세상에 존재하는구나 하는 생각과 동시에 그분들이 가지고 있었던 그 덩치 큰 카메라에 대한 관심이 나날이 늘어가던 때였습니다. 그 덩치 큰 카메라는 나중에 알게 됐지만 DSLR이라고 부르는 굉장히 고가의 카메라더라고요. 그때쯤에 또 그 유튜브에도 전문적으로 여행 영상을 올리시는 분들이 하나둘 보이기 시작하고, 똑딱이 카메라와 짭프로가 전부였던 저한테 그런 전문 여행 유튜버 분들이 올리는 영상의 퀄리티가 너무 부러웠던 시기였습니다. 그렇게 시간이 흘러 우연히 방문하게 된 삼성동 코엑스에서 카메라 관련 행사를 하더라고요. 그 행사 이름이 P&I 였습니다. 포토 앤 이미지라고 했던 것 같고, 아무튼 전 이때까지만 해도 정말 카메라는 똑딱이 카메라를 오토에 두고 이렇게 찍기만 하던 진짜 왕초보였습니다. 뭐 화이트 밸런스가 뭔지, IS는 또 무엇이며, 조리개는 뭐야 하던 시절이었으니까요. 뭐 사실 요즘도 전문적으로 이런 매뉴얼적인 것들을 안다기보다 본능에 의존한 세팅을 하긴 합니다. 하지만 뭐 이제는 화이트 밸런스도 만지고 ISO 조리개를 조절해가며 제가 찍고 싶은 대상을 식별 가능하게까지는 만지긴 합니다. 만 이것들에 대한 무슨 원론적인 거나 이론적인 것들을 혹시나 저한테 개인적으로 물어보신다면 저는 대답을 해드릴 수가 없어요. 왜냐하면 저는 이런 것들을 책을 통해 배운 것도 아니고 누가 가르쳐 준 것도 아니거든요. 전 그냥 제가 가지고 있는 카메라를 계속 써보고 그동안 사용하면서 터득한 것들을 뭐 이럴 때 이렇게 하면 되는구나 하는 정도일 뿐입니다. 하지만 개인적으로는 또 장족의 발전이었던 것도 사실이고요. 뭐 긴 이야기는 이쯤에서 끝내고, 그렇게 제가 P&I 행사를 방문해서 강력한 전환점을 맞이하게 해주는
일들을 벌이게 됩니다. 제가 그동안 모아뒀던 전 재산을 투자해서 이렇게 수년 동안 침만 흘리고 있던 하이엔드 카메라를 구입하고 렌즈도 하나 구입하게 됩니다. 그게 바로 소니사의 알파 6500과 그 동회사 18105mm G 렌즈였습니다. 그 당시 제가 생각해도 너무 무모했던 거 아닌가 하는 후회도 했었습니다. 사진이나 영상을 제가 전문적으로 하면서 돈을 벌 만한 스킬도 아니었고 실력도 없으면서 왜 굳이 이 비싼 걸 사서 무엇을 하려고 하는지. 그런데 제가 그동안 여행을 다니며 그리고 거기서 촬영을 하면서 하나 둘 쌓아가던 꿈이라는 제 안에 있던 상상 속 거인이 저를 더 앞으로 뻗어나가라고 자꾸만 내 가슴 속에서 이야기를 하고 있는 것만 같았어요. 그렇게 해서 결국 저는 현실을 잠시 잊어버리고 실행을 해버린 겁니다. 아유, 만두던. 지금도 왜 그랬지? 라고 자문자답을 해보지만 정확한 그에 대한 해답은 못 찾았어요. 굳이 이유를 찾자면 내가 만든 채널을 더 멋지게 만들기 위해, 그리고 내가 여행을 통해 경험했던 것들을 나누기 위함이다 라고는 정리를 합니다. 나에게 너무 무모했던 결정은 아니었을까 라고 물어보면 실은 그 해답은 현재도 진행형입니다. 반복되는 일상을 살아가는 저에게 한 번쯤 해보고 싶은 걸 해보자. 인생 뭐 있습니까? 그나저나 저기 멀리 보이는 그 사원 보이시나요? 지금 오른쪽에 조금씩 가까워지는데 이런 사원들이 가는 곳곳마다 있더라고요. 라오스뿐만이 아니라 태국에 갔을 때도 그랬고, 저는 이거를 처음 봤기 때문에, 접해봤기 때문에 굉장히 신기했어요. 한국에 있는 절하고는 너무 차이가 나는 우리가 기존에 알고 있던 절이라는 개념하고는, 절에 있는 건물이라는 개념하고는 좀 다르더라고요. 좀 더 세련됐다고 해야 되나요? 그 색감도 그렇고요. 그 건물의 그 쉐이브 같은 것도 굉장히 이렇게 디테일한 면들이 많더라고요. 네, 어찌됐건 제가 오늘 이 영상을 통해서 제가 하고 싶었던 그동안 여행에 관련된 거, 그리고 여행을 가서 영상을 찍고 그거를 편집해서 유튜브에 올리고 하는 것들에 대한 생각들, 그리고 모티베이션 같은 거를 이야기를 했는데 아직도 할 얘기는 많아요. 그런데 너무 또 이렇게 재미없는 이야기 만들어 놓는다고 누가 뭐라고 할까봐 조금 재밌는 노래라도 한 곡 듣고 또 시간이 남으면 썰을 풀어볼까 합니다. 잠깐 이 분위기에 맞는 노래를 제가 한번 찾아서 이렇게 BGM으로, 백그라운드 뮤직으로 한번 깔아볼게요. 자, 음악과 함께 잠깐 동안 라오스 시골길을 저와 함께 달려보도록 합시다. 준비되셨나요?
여기 지금 밴 서 있는 거 보이시나요? 여기 왼쪽에 그 코끼리 농장이었더라고요. 그 당시 지나갈 때는 제가 그냥 모르고 지나갔었는데 저분들이 아마 한국 관광객 분들이셨던 것 같아요. 나중에 이제 그 광시 폭포 도착해서 보니까 저분들이 나중에 오더라고요. 저 밴을 타고 그래서 뭐 주차를 하고 이렇게 지나가시면서 이야기하는 걸 우연히 이렇게 들어보니까 거기 방금 그 장소를 광시 폭포 가기 전에 아마 이렇게 코스인가 봐요. 이게 뭐라 그러죠? 저는 이제 나홀로 여행객이기 때문에 뭐 그걸 뭐라 그러죠? 요즘에 하여튼 패키지가 아니고 저는 그냥 자유여행이라 제가 그냥 가고 싶은데 렌트카래 스쿠터 빌려서 그냥 가고 싶은데 여기저기 뭐 시간에 구애받지 않고 가니까 몰랐던 거죠. 그런 정보가 없으니까 혹시나 저처럼 자유여행을 하시는 분들은 참고를 하셨다가 저기를 광시폭포 가는 길에 중간에 있으니까 한번 방문을 해보시는 것도 좋은 추억이 될 것 같아요. 근데 혼자 가서 구경할 수 있는지는 저도 잘 모르겠습니다. 가보지는 않아서 그냥 보시는 것처럼 패스를 해버렸기 때문에 저도 그거에 대한 정보는 없습니다. 그냥 이제 그분들 오셔가지고 나중에 광시폭포에 오셔가지고 하는 이야기를 듣고 제가 또 물어봐서 들은 것도 아니고 지나가시면서 하는 이야기를 이제 얼핏 듣고 저게 저거였구나 라는 거를 또 이걸 편집하고 모니터링 하면서 그분들 모습이 보이니까 생각이 나더라고요. 자, 지금 앞에 가는 노란 셔츠를 입으신 라오스 현지인 분을 지금 열심히 쫓아가고 있어요. 혼자서 이렇게 가다 보면 굉장히 지루해요. 그래서 너무 빠르지만 않으면 저렇게 이제 앞에 누군가를 포커스를 맞춰서 졸졸졸졸졸 쫓아가는 게 그래도 지루함을 덜하고 또 운전할 때 안전하게 이렇게 갈 수 있는 방법 중에 하나더라고요. 왜냐하면 내가 가야 할 길을 먼저 이렇게 가시면서 길에 대한 정보들을 주시니까 저는 그분이 지나간 길 위로만 이렇게 가면 되거든요. 아까도 이야기 한번 해드렸다시피 이 라오스 길이 굉장히 안 좋아요. 이게 아무래도 다코가 돼 있고 막 그러다 보니까 패인 것도 많고 이게 스피드를 내다가 혹시나 그렇게 파인 데를 지나가 버리면 오토바이나 이런 스쿠터들은 이렇게 돌아버린다든지 방금처럼 이렇게 모래가 많은 지역에서는 슬립이 일어나요. 그러면 이제 넘어지면 크게 다치죠. 그래서 되도록이면 저렇게 이제 저 노란 셔츠 입은 분들이 이제 스피드를 내버리시니까 이제 못 쫓아가는데 되도록이면 어느 정도 같은 스피드를 가진 분이 저를 추월했다. 그러면 이제 그분을 이렇게 쫓아가는 게 안전 운전하는데 하나의 그 팁이 될 수 있습니다. 혼자이기 때문에 사고 나면 안 돼요. 그래도 저기 멀리에서 그래도 조그맣게는 보이시네요. 그래서 제가 그 당시에 이 라이딩을 할 때 좀 멀어졌다고 하더라도 멀어지면 이제 그만큼 그 길을 읽기에는 힘들어지지만 그래도 뭔가 이렇게 목표를 두고 타겟을 놓고 가니까 나쁘진 않더라고요. 왜냐하면 가까우면 길에 대한 정보를 더 얻을 수 있지만 멀어지면 좀 더 얻기는 힘들거든요. 하지만 그래도 이렇게 누군가 선두에서 이렇게 가면 그런 건 있어요. 이렇게 커브를 돈달지 앞에가 이렇게 갑자기 저렇게 없어지잖아요. 이렇게 사라지시잖아요. 그럼 커브가 있다는 정도까지는 알고 가니까 미리 이제 준비를 하고 갈 수는 있는 거죠. 단 길 컨디션에 대한 거는 제가 이제 가면서 확인을 해야 돼요. 멀어지면. 그러니까 이제 조금 제가 쫓아가는 것 같긴 한데 절대로 쫓아간
걷기 위해서 스피드를 너무 무리하게 낼 필요는 없습니다. 이렇게 그늘진 데나 이렇게 길이 이렇게 한번 리페어 됐던 장소들이라지 이렇게 격차가 좀 차이가 있는 지역은 길과 길에 그런 갭이 있는 데는 조금 위험해요. 제가 이렇게 그늘진 데 특히 이렇게 구멍도 더 잘 안 보이고 파인데도 더 잘 안 보이기 때문에 조심해서 가야 됩니다. 이렇게 밖에 나와서 이렇게 낙엽 청소하시는 분들도 있을 수도 있고 길이라는 게 내 마음 같지가 않거든요. 사고는 내가 나고 싶어서 안 나고 싶어서 안 나는 게 아니라 뭐 내가 나기 싫어도 나는 게 사고니까 그거를 그래도 확률을 줄이기 위해서는 나는 그래도 더 조심을 하고 운전을 하되 너무 긴장할 필요는 없으십니다. 이번 영상이 만들어지기까지 우여곡절이 조금 있었습니다. 이번 긴 연휴가 끼어 있어서 타지에 사는 형제들이 번갈아 가면서 이 시골집을 방문하다 보니까 한시도 조용할 날이 없었어요. 그래서 원래 계획에 두었던 보이스 녹음을 제가 전혀 할 수가 없어서 새해에 제가 저 스스로 다짐했던 매주 금요일이나 토요일 영상 업로드 계획을 지킬 수가 없었습니다. 설 연휴 기간 동안 제가 카페도 가보고 인근 대학 캠퍼스도 가보고 했었는데 카페에서 제가 녹음을 하려고 해보니까 그 카페에서 흘러나오는 노랫소리하고요 그 카페 손님들 대화가 제 목소리하고 함께 녹음이 되더라고요. 그래서 쓸 수가 없으니까 또 인근 대학 캠퍼스로 가봤어요. 그런데 밖으로 나가니까 너무 추워서 되돌아올 수밖에 없었습니다. 근데 이게 굉장히 난감하더라고요. 영상은 이미 다 편집해서 준비가 돼 있는데 제 목소리만 녹음을 하면 돼요. 그런데 제 목소리를 녹음을 할 데가 없어서 제가 한 4, 5일 동안을 정말 아무런 소득 없이 그 녹음을 할 만한 장소를 찾아다녀야 되겠다는 일념으로 여기저기 돌아다녔었어요. 그런데 그 연휴가 끝날 때쯤 제가 한 영상 관련 기관을 알게 되었어요. 그곳에서는 누구나 영상 기자재며 시설을 무료로 이용할 수 있다고 하더라고요. 기쁜 마음에 연휴가 끝나자마자 제가 찾아가 보았는데 진짜 아무 소득 없이 또다시 돌아올 수밖에 없었습니다. 그 영상 관련 기관을 직접 찾아가서 제가 시설을 이용할 수 있는 게 아니더라고요. 아무래도 시대가 발달해서 그런지 모든 것을 그 인터넷으로 예약해야만 한다고 하더라고요. 물론 그 회원가입도 인터넷으로 해야 하지만 또 그 누구나 이용할 수 있다는 조건이 또 따로 있었습니다. 바로 인터넷으로 회원가입을 하고 정회원 신청을 해야 되는데 또 그 정회원이 되기 위해서는 2시간가량 그곳 시설에 관한 교육을 받아야만 한다고 하더라고요. 그래서 방문해서 받는 그 시설 관련 교육을 빼고 이 모든 과정을 와이어리스하게 인터넷으로 진행을 해야만 하고 그 교육 신청 또한 인터넷으로 예약을 해야만 한다고 하더라고요. 세상이 인터넷 같은 걸로 편리는 해졌다고 하지만 아직 저한테는 그 아날로그 감성이 남아 있어서 그런지 조금은 감정이 없는 그 예약 화면 모니터가 좀 차갑게만 느껴지더라고요. 그 머리로는 이해를 하겠는데
가슴으로는 제 가슴으로는 아직 받아들이지 못했다고 해야 할까요? 잠깐 제가 여기서 쓴 이유는 제가 아까 길을 잃었다고 했잖아요. 그래서 핸드폰으로 그 내비게이션을 쳐서 제가 갈 목적지를 확인하려고 샀습니다. 그 구글 맵을 켜고 지금 확인하고 있는 중이에요. 네, 구글 앱을 키니까 이게 아직 가려면 멀었더라고요. 멀었다기보다 이제 거의 다 왔어요. 이제 갈림길이 나온다는 건 알고 있었는데 갈림길이 안 나와서 어디쯤인가 하고 봤는데 거의 다 왔더라고요. 그래서 확인을 끝내고 갈림길을 향해서 가게 됩니다. 근데 지금 지나가는 그 밴 보셨죠? 아까 그 농장, 그 코끼리 농장에서 온 밴 같아요. 저 밴들이 어차피 광시 폭포로 다 그쪽으로 갑니다. 그래서 저것만 쫓아가면 돼요. 실은 뭐 쉽더라고요. 어차피 저분들도 관광객분들이기 때문에 다른 길로 안 가요. 생각해 보니까 저거 따라가면 되겠더라고요. 마저 하던 이야기를 계속 할게요. 그 녹음에 관한 이야기요. 이건 해프닝, 후시 녹음. 이렇게 다행히 그 교육을 한 달에 두 번뿐이라고 하는데 한 달에 두 번뿐인 정형 교육을 제가 인터넷으로 시청한 지 이틀 만에 받을 수 있었어요. 그게 오늘이었고요. 그런데 또다시 이 시설을 이용하기 위해서는 제가 이번 주 월요일까지 기다려야 한다고 하더라고요. 그리고 인터넷으로 또 그 시설 이용에 관해서 예약을 해야만 한다고 합니다. 그 예약이 완료되면 48시간을 기다린 후 이제 그 시설을 이용할 수 있다고 하더라고요. 48시간이면 이틀이죠. 다음 주 수요일입니다. 그렇게 해서 오늘 제가 그 교육을 받고 왔거든요. 그런데 관계자분 말씀으로는 월요일부터 예약을 할 수 있다고 하니까 그렇게 되면 저는 그 녹음실을 이용하려고 했는데 그 월요일 후 이틀 후니까 수요일 날 사용할 수 있게 되는 거죠. 결국 오늘 이렇게 집에 와서 지금 새벽 시간인데 이렇게 조용한 시간에 잠을 줄이고 보이스 녹음을 진행하고 있는 중입니다. 그래서 목소리가 좀 좋지 않더라도 이런 사연이 있었다는 것을 감안해 주시면 정말 감사하겠습니다. 앞으로 10여 분 가량 더 가면 도착할 것 같아요. 다 온 것 같습니다.
예, 여기 이제 갈림길입니다. 여기서 왼쪽으로 가는데요. 저기 저 트럭 따라가면 안 되고 여기 지금 밴 가는 왼쪽 길 지금 집 2대 지나가고 지금 옆에도 스쿠터 한 대 가고 있는데 이분들 따라서 쭉 가면 돼요. 여기서부터는 이제 길을 잃을 수가 없습니다. 여기쯤 오니까 이제 마음이 조금 한결 놓이더라고요. 그래서 이제 좀 긴장도 풀리고 그래도 마지막까지 이렇게 스쿠터나 바이크 운전할 때는 긴장을 놓으면 안 된다는 걸 알고 있기 때문에 천천히 앞에서 빨리 가더라도 저는 제 스피드를 유지하면서 쭉 가고 있습니다. 거의 다 왔어요. 이제 지나기만 하면 여기 길 끝에 광시폭포가 저를 이제 기다리고 있습니다. 이 주행 영상을 보시는 분들은 이제 아시겠지만 하늘이 이렇게 맑지 않았어요. 제가 여행 갔던 때가 그 당시 3월 초순경이었고 중순이었나? 아무튼 그때가 그 이야기를 들어보니까 이게 추수가 이제 작년에 끝나고 새로 이제 벽시나 뭐 이런 거 작물을 재배할 목적으로 이렇게 우리나라로 치면 쥐불을 놓는다 그러나요? 이렇게 밭에 이렇게 불을 놓아서 이렇게 다 태운다고 하더라고요. 그런 것 때문에 그런지 미세먼지처럼 이렇게 하늘이 뿌옇고 아무래도 그 아직은 동풍이 있어서 그런지 중국 쪽에서 이렇게 이 라오스도 중국 영향을 좀 받는 것 같더라고요. 푸른 하늘은 못 봐서 그게 조금 아쉽더라고요. 정보가 없어서 그 3월 달에 이럴 거라고는 이렇게 날씨가 화창하지는 않을 거라는 걸 예상을 못했습니다. 그래도 이런 날씨 빼고는 라오스 전체적인 여행 그 기분은 좀 좋았어요. 그 라오스 사람들도 순수하고 음식도 저랑 좀 잘 맞았고 같은 아시안이라 그런지 음식 문화도 뭐 나물 같은 종류들이 있더라고요. 나물이라고 해야 되나? 하여튼 그런 것도 있고 먹거리도 좋았고 예, 전체적으로 나쁘진 않았어요. 실은 처음에 그 너무 이렇게 어그레시브하게 이렇게 게스트하우스 매니저들이 막 저한테 접근을 해서 이게 너무 속된 말로 이렇게 호구되는 거 아닌가 해서 경계심이 좀 있었는데 나중에 갈 때쯤 되니까 알겠더라고요. 이분들의 그 성향을 그 저희 같이 도시화된 곳에서 산 사람들하고 다르게 때묻지 않은 게 보여요. 좀 무뚝뚝하게 보이는 면도 있는데 아마 그건 이제 그 아무래도 그 공산주의 국가 오랜 그런 공산주의 국가여서 그럴 수도 있지만 그렇다고 그게 뭐 두려움이나 이런 걸로 다가오지는 않고 조금 옛날 저희 아버지나 할아버지 세대쯤에 그런 정서를 가지고 있는 것 같더라고요, 라오스인들이. 그래서 되게 신기했고, 신기한 걸 또 떠나서 때묻지 않으셨어요. 그렇더라고요. 나는 괜한 의심을 하고, 초반에 그 매니저분들의 그런 딜을 해오는 거에 대한 약간 경계심 때문에 다르게 봤었는데 아니었어요. 되게 좋아요. 제가 겪은 라오스 분들은 네, 너무 좋았어요.
이제 저 앞에 보이는 저 산 줄기를 오른쪽으로 이렇게 커브를 뚫어서 돌아서 가면 그 광시폭포랑 연계된 그 마을이라고 해야 되나요? 거기 그 마을이 시작이 됩니다. 입구라고 해야 되나? 그 입구부터 시작해서 이제 쭉 올라가게 되면 제가 가고 싶었던 광시폭포가 나오게 됩니다. 저는 여기서 그러면 나레이션을 마치고 이제 거의 다 왔으니 짧은 주행 영상을 시청하셔서 끝까지 시청하시면 정말 감사하겠습니다. 또 장시간 저랑 함께 제 이야기를 들어주시며 이렇게 주행하는 영상을 봐주신 거에 대해서 너무너무 감사드리고요. 또 더 나중에는 더 깔끔하게 액션캠이 이게 오래된 모델이라 선명하지 않는 부분도 있긴 한데 최대한 제가 이거 보정을 해서 이 정도까지만 한 거긴 하거든요. 그래서 아무튼 감사합니다. 이렇게 저랑 함께 라이딩 하느라 고생하셨습니다.